Chasalni sarigo nogo kiphilwi tongphuru Agulini College Tila amchaini lamao kwlaijak money bag mankha amchaini Biswajit De. A money bag no Salka thanao thangwi joma rwikha bo. Tabukni jorao borokrok sabo sabono thokiwi chawi mano, abo simi se rutugwi tongo. Phiyaba o jorao sak baithangno kha kuar khlaiwi buini rang bag no thanao riwi sak baithangni bukukno chuksa rwkha bo. A salo Salka thanao koktwma thumnairokni bwskango phaiwi sakha, a money bag bwrwini wngwi mano. Aro o kwbangma rang tongo, aswk rang kwbangma belai kheno nangwino tubukhana. Aboni bagwi money bag ni bugrani thani a bag sogwi thung hwnwino thanao phaiwi joma riwi rwkha hwnwi sakha bo. হচ্ছে গিয়া কলেজ টিলা মহাত্মা গান্ধী স্কুলের এখানে। তো আজকে শনিবার আমি শনি মন্দিরে যাওয়ার পথে গান্ধী স্কুলের সামনে আমি একটা টাকার ব্যাগ পাই। তো ব্যাগটা পাওয়ার পরে আমি দেখলাম এটা সম্ভবত কোনো একটা মহিলার ব্যাগ হইতে পারে। তো আমি তৎক্ষণাৎ বৃষ্টির অপেক্ষা না করিয়া আমি আমাদের পূর্ব থানাতে আমি আইলাম, কারণ এই ব্যাগটা অ্যাকচুয়ালি সঠিক মালিকের হাতে পৌঁছানোটা হয়েছে গিয়া মূল দায়িত্ব। কারণ অনেকেই টাকা পাইলে হয়তো বা ফেরত দেয় বা দেয় না, এটাও নজির আছে, অনেকেই ফেরত দিয়ে দিছে এবং সঠিক মালিকের হাতে যাইয়া পৌঁছছে। তার লিগেই আমি আইছি যেন এই টাকাটা সঠিক মালিকের হাতে নিয়ে যাতে পৌঁছায়। তা অ্যাকচুয়ালি ব্যাপারটা হয়েছে কি, আগামীকালকে ষষ্ঠী পূজা, তো ষষ্ঠী পূজা উপলক্ষে সবার বাড়িতেই একটু একটু পূজার অনুষ্ঠান থাকে। এই টাকাটা হয়তো বা কারোর ব্যাংক থেকে বা দোকান থেকে বা কারোর থেকে আনা টাকা, যেন এটা ষষ্ঠী পূজা উপলক্ষে যেন উনি বাড়িতে নিয়ে যাওয়ার পথে টাকাটা হারিয়েছে। তো আমি এটি বলতে চাই যেন আগামী দিন সঠিক মালিক এইটা টাকার প্রমাণ দিয়ে আমাদের পূর্ব থানা থেকে যেন নিয়ে যায়। আমার বাড়ি হচ্ছে কলেজ টিলা মহাত্মা গান্ধী স্কুলের এখানে। আমার নাম বিশ্বজিৎ দেব, ডাক নাম হচ্ছে বাবন। A salo Biswajit De ni abo hai samung nugwi belai kheno kha phurlaijakha Salka thanani police rok tei bono hambai bo yapharlaikha. Bureau Report, Kok Khorang.